సంగారెడ్డి జిల్లా పటాన్చెరు నియోజకవర్గంలో 2 కార్యక్రమాలను నిర్వహించారు తెలంగాణ ఆర్థిక మంత్రి హరీష్ రావు. బేరంగోడ్ నుంచి ఔటర్ రింగ్ రోడ్ వరకు ఉన్న రోడ్డును 4 లేన్లకు విస్తరించే పనులకు మంత్రి శంకుస్థాపన చేశారు. అమీన్పూర్ మున్సిపాలిటీలో 61 కోట్లతో చేపట్టిన మంచినీటి పథకాన్ని ప్రారంభించారు. 49 కోట్లతో నిర్మించే బేరంగోడ రోడ్డును త్వరగా నిర్మిస్తామని మంత్రి హరీష్ రావు చెప్పారు. ఈ బీరంగూడ రోడ్డుకు 49 కోట్ల రూపాయలతో మంజూరు చేసి ఈరోజు శంకుస్థాపన చేసుకోవడం జరిగింది. హెచ్ఎండిఏ ఆధ్వర్యంలో ఈ పనులను యుద్ధ ప్రాతిపదికన పూర్తి చేసి ఆ రోడ్డును త్వరలోనే ప్రజలకు అందుబాటులోకి తీసుకొస్తామని ఈ సందర్భంగా తెలియజేస్తూ 30 లక్షల లీటర్ల జిఎల్ఎస్ఆర్ను ఇవాళ అమీన్పూర్లో కట్టడం ద్వారా ఈ చుట్టూ 67 కాలనీలకు శాశ్వతంగా మంచినీళ్ల సమస్య పరిష్కారమైంది. ఒకటి కాదు, రెండు కాదు. అప్పుడైతే కాంగ్రెస్ ప్రభుత్వమో తెలుగుదేశం గవర్నమెంట్ ఉంటే 50 లక్షలు ఇస్తాం, కోటి రూపాయలు ఇస్తాం, ఒక చిన్న ఓఎస్ఎస్ఆర్, ఒక బోరింగు, ఒక మోటార్ పెడితే దానికి ఒక పెద్ద ఇనాగ్రేషన్, అది మళ్ళీ 15 రోజులు పనిచేస్తే 15 రోజులు పనిచేయదు. కానీ ఈరోజు 61 కోట్ల రూపాయలతోని ఈ జిఎల్ఎస్ఆర్ నిర్మాణం చేసి 67 కాలనీలకు శాశ్వతంగా మంచినీళ్ల పరిష్కారం చేయడం జరిగింది. అప్పుడు ఎప్పుడైనా నీళ్ళు ఇస్తే 3 రోజులకు 5 రోజులకు నల్ల వచ్చేది. ఆ 3 రోజులకు నల్ల వస్తే కూడా బోరింగ్ నీళ్లు, ఉప్పు నీళ్లు, అవి కూడా మనకు 45 లీటర్లు ఒక మనిషికి వచ్చేది. కానీ ఈరోజు జిహెచ్ఎంసీలో ఎట్లయితే ఇస్తున్నామో మన అమీన్పూర్లో కూడా 165 లీటర్లు ప్రతి మనిషికి ప్రతిరోజు కూడా స్వచ్ఛమైనటువంటి గోదావరి జలాలు వచ్చే విధంగా ఈరోజు మనం ప్రారంభోత్సవం చేసుకున్నాం. బహుశా నిజంగా మా అమీన్పూర్ అక్క చెల్లెలకు ఇవాళ నిజమైన పండగ దినం.